সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। প্রিয় ধর্মনগরবাসী, উত্তর ত্রিপুরার অন্যতম বৃহত্তম জুয়েলারি শোরুম আপনাদের প্রিয় রাধাকৃষ্ণ জুয়েলারি আসছে নতুন রূপে, নতুন ঠিকানায়, কালীবাড়ি রোড, ধর্মনগরে। হ্যাঁ, এবার ধর্মনগরে খুলছে প্রায় 2000 স্কোয়ার ফুটের চমৎকার বিশাল নতুন শোরুম। শুভ উদ্বোধন 15ই ডিসেম্বর 2025। শুভ উদ্বোধনী অফার, প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 700 টাকা ছাড়, হীরের গয়নার মজুরিতে সম্পূর্ণ 100% ছাড়, রূপোর গয়নার মজুরিতে 20% ছাড়। এতেই শেষ নয়, প্রতিদিন লাকি ড্রয়ের মাধ্যমে জিতে নিন 30টি মাইক্রো ওভেন। প্রতিটি কেনাকাটায় রয়েছে নিশ্চিত উপহার, আর থাকছে ফ্রি জ্যোতিষী পরিষেবা। রাধাকৃষ্ণ জুয়েলারি, ধর্মনগর, কালীবাড়ি road, power house quarter complex. সবার সাদর আমন্ত্রণ। स्वर्ण कमल ज्वेलर्स पेश करते हैं winter festival grand offers 17 से 27 दिसंबर तक। 25% of gold making charges पर और diamond making charges पर पूरे 100% ऑफ। तो फिर shop, spin and win exciting gifts और साथ ही एक्सप्लोर करें सीजन का biggest solitaire diamond showcase. Visit Swarna Kamal Jewellers, Agartala, Udaipur and Dharmanagar. Khulumkha, ang Salomi Debbarma, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainailaino tinini koktwma bokhorokrok. Tangsal sanja jorao hasteni montri okra Professor Doctor Manik Sahani manjakmungo Rajakhor Agulini Secretariat o khlaijakha road safety no twi high level review meeting. Manjakha montri Sushanta Chowdhury, Chief Secretary J K Sinha, haste police ni DGP, Transport Department tei Line Department ni adongrok. Rajakhor Agulini Shakuntala Road ni V Mart o shopping khlainani thangwi khoroktham siklarok sikok hwnwi butok khlaijakmani koktwma. Abohai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha police. Hasteni government tei private joto school no winter vacation rwjakha. 6 January ni simi 10 January salmari jora winter vacation saklaikha hasteni montri okra Professor Doctor Manik Saha. Bolong montri Animesh Debbarmani twi dulmung bai Asrambari constituency ni Sikarbari amchaio kaisa pandani bisingtwi amchaini khorok charchi chakra chakrajwkno bakjakha ri chum. Abo hai kheno 330 bwrwirokno bakjakha khwtwng. Haino hai tangsal diporo Bisramganj thanani naka point o TR071213 marini khungsa bus malkhung TR01AW0674 marini khungsa Wagon R malkhungno thutai rwmani koktwma. A patimungno twi bus malkhungni driver no butok khlaikha Wagon R malkhungni driver. Phainai 17 January salmarini simi 19 January salmari jora saltoni bagwi Unakoti hangkorni Pecharthal Higher Secondary School thwng nokhlao chengjaknani thangwi tongo Saras Banik. Abono twino tangsalo Montri Santana Chakmani manjakmungo khlaijakha review meeting. Tabuk koktwma sukrubwi. Tangsal sanja jorao hasteni montri okra Professor Doctor Manik Sahani manjakmungo Rajakhor Agulini Secretariat o khlaijakha road safety no twi high level review meeting. Manjakha montri Sushanta Chowdhury, Chief Secretary J K Sinha, haste police ni DGP, Transport Department tei Line Department ni adongrok. Aswk khlaijakmani high level review meeting no twi kok sanani thangkhe hasteni montri okra Professor Doctor Manik Saha sakha, Delhi ni simi kaisa dagimung rwjakmani January talni simi road accident rokni mari bukcha ongnani twiwi. Aborok salsa bai khlaiwi manya phano joto beremni saktharmung naharjaknani bagwi khlaijakha review meeting. Abo hai khe modern technology rokno samungo phwnangwi accident point rogo CC camera install khlaijaknani aborokno twiwi sajakha koklam. Tei masingni siyari jora rogo teibo kwrak saktharmung naharjaknani, je bororok driver license ni bagwi apply khlainai, borokno test naharmani yagulo license rwjaknani twiwi bo sajakha koklam hwnwi sakha hasteni montri okra Professor Doctor Manik Saha. না, আমাদের থেকে ওই দিল্লির থেকে আমাদের একটা আপিল এসছে যে 2026-এর 1 জানুয়ারি থেকে 31 জানুয়ারি পর্যন্ত জিরো ফ্যাটালিটি, যে road traffic accident যে হয়, জিরো ফ্যাটালিটি যেন হয়। অর্থাৎ মেইন হচ্ছে এটাকে একটা থ্রাস্ট দিচ্ছে, মানে একদিনে বললে তো এটা হবে না, তবে যাতে এটা ভাইব্রেশন হয়, এটা অ্যাওয়ারনেস বেশি হয়, যাতে এখানে ট্রাফিক পুলিশ থেকে আরম্ভ করে অন্যান্য লাইন ডিপার্টমেন্ট যারা যারা আছেন, ভেহিকেলসেরই হোক, ট্রান্সপোর্ট ডিপার্টমেন্টই হোক, সব বিষয়ে অ্যালার্ট থাকা। তো কিভাবে এই এটাকে আমরা ফলপ্রসূ করতে পারি, এই বিষয়ে আজকে আলোচনা হয়েছে। শুধু আগরতলা না, সমস্ত ন্যাশনাল হাইওয়েগুলোতে যেখানে আমাদের ব্ল্যাক স্পটগুলো আছে, সেখানে সিসিটিভি ক্যামেরা লাগানো এবং প্রযুক্তিকে আরও বেশি করে ওখানে বাড়ানো, এই বিষয়ে আলোচনা হয়েছে। এবং পুলিশিং ব্যবস্থা ও ট্রাফিকিং ব্যবস্থা শুধু আগরতলা করলে হবে না, সব জায়গাতেই করতে হবে। আরেকটা বিষয়, যেখানে ড্রাঙ্কেন যে ড্রাইভার আছে, তাদের বিষয়ে কথাবার্তা হয়েছে। এবং যেমন ফগের সময়ে একটু বেশি করে আরও সার্ভিলেন্স রাখা, যেখানে রাস্তা খারাপ, সেই রাস্তাগুলো ঠিকঠাক মেরামত করা, যেখানে ন্যাশনাল হাইওয়ে আছে, যেখানে আমাদের ব্ল্যাক স্পটগুলো আছে, সেখানে রোড সেফটি, মানে যে road braking system, সেখানে হাম্প বা বাম্প লাগানো, সেই বিষয়ে আলোচনা হয়েছে। সাইনেজ লাগানোর কথা হয়েছে। যারা গাড়ির লাইসেন্স নেয়, তাদের প্রপার, মানে, ট্রেনিং, টেস্টিংয়ের পর যেন লাইসেন্স দেওয়া হয়। এবং অনেকগুলো জায়গাতে আমরা ভারতবর্ষের অন্যান্য রাজ্যের তুলনায় ন্যাশনাল লেভেলে যদি আমরা দেখি, এখানে কিন্তু ফ্যাটালিটি অনেক কম, দুর্ঘটনাও অনেক কম। ওই দিক দিয়ে আমরা কিন্তু অনেক নিচের দিকে এখন চলে এসেছি আমরা। কিন্তু যেহেতু এরকম একটা থ্রাস্ট দেওয়ার জন্য একটা দিল্লির থেকে নির্দেশ এসছে, এমওআরটিএস থেকে না, তো এখান থেকে যেহেতু এসছে, আমরা আজকে এখানে বসলাম। আজকেই এই তারিখে বসার জন্য বলেছে, তো সেইভাবে আজকে সমস্ত আমাদের মাননীয় মিনিস্টার এখানে আছেন আমাদের সাথে, ট্রান্সপোর্টের মাননীয় মন্ত্রী সুশান্ত চৌধুরী এবং আমাদের ডিজি সাহেবও ছিলেন, সিএস সাহেবও ছিলেন, সব অফিসাররা ছিলেন, সব ডিপার্টমেন্টের, লাইন ডিপার্টমেন্টের ছিলেন। তো একটা মানে কোঅর্ডিনেটেড ওয়েতে কিভাবে এই যে এই ধরনের road traffic accident হয় এবং কি কি কারণে হয়, এই বিষয়ে বিস্তর আলোচনা হয়েছে। এখানে স্বাস্থ্য বিভাগে বলা হয়েছে, যেখানে আমাদের যে ট্রমা সেন্টার, সেগুলোকে আরও বেশি স্ট্রেংথেনিং করা। ট্রমা সেন্টার সাধারণত আমরা ডিস্ট্রিক্টে করি। আমাদের বললাম যে যেসব জায়গার মধ্যে মানে বেশি যদি সাব ডিভিশনাল লেভেলে হয়, সেখানেও একটা মিনিমাম যাতে ট্রমা সেন্টার করা হয় এবং প্রপারলি যেন ওদেরকে ট্রেনিং দেওয়া হয়, সেভাবে বিস্তর এখানে আলোচনা হয়েছে এখানে। Asalni pandao hasteni montri okra Professor Doctor Manik Sahano karwibo manjakha montri Sushanta Chowdhury, Chief Secretary J K Sinha, haste police ni DGP, Transport Department tei Line Department ni adongrok. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Rajakhor Agulini Shakuntala Road ni V Mart o shopping khlainani thangwi khoroktham siklarok sikok hwnwi butok khlaijakmani koktwma. Abo hai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha police. Patimungno twi butok khlaijaknaini khoroksa guardian saka, bini thani V Mart ni wngwi kaisa call khlaijakha 50,000 rang rwui bini bwsalano twlangwi thangphaidi hinwi. Abo hai patimungni koktwma mankheno patimung thaio thangwi sogwikha. Phiya bo bwsla bai malainani rwliya hinwi. Aboni yagulo police twlangwi thangkha hinwi. Abo hai kheno teibo kok silsamung rwkha. Bwsla tuition thangmani aboni yagulo shopping khlainani bagwi V Mart o hapmani. Phiya ba borokno tatal kok silsamung rwui butok khlai rwkha hinwi. দাদা, কি হয়েছে আপনাদের ভি মার্ট? আমি তো কিছু কইতে পারি না। আমি হঠাৎ করে গুলবাজার আসলাম, এমন সময় আমারে তারা ফোন করছে, তারা এক স্টাফ ফোন করে কইতেছে, "আপনি এক্ষুনি 50,000 টাকা নিয়ে আইন, আপনার ছেলে আমাদের ভি মার্টের মধ্যে চুরি করছে", এরকম অপবাদ দিছে। তো আমি কথা শুনে সেটা তাড়াতাড়ি আমি গুলবাজার আসলাম, আমি আইছি, আইয়া সেটা আমার ছেলের সাথে কথা কইতে, কয়, "আপনার ছেলে আছে?" আমার ছেলের কই নিয়ে রাখছে, তারা আমার কোনো কইতেই রাজি না। হ্যাঁ, কয়, "আপনার ছেলে আছে, আপনি টাকা দেন আমারে, আপনারা টাকা দেন, টাকা দেওয়ার পরে আপনার ছেলের আমরা ছাড়বো।" 50,000 টাকা ডিমান্ড করছে ভি মার্টের স্টাফ। তারা চার পাঁচজন আমারে কইতেছে, আমার ছেলের দেখাই না। আমি আমার ছেলে বলে চুরি করছে। কি চুরি করছে? তারা এনে কি চুরি করছে, পোশাক বলে কি চুরি করছে। তা আমার ছেলে প্রাইভেটে আসলো, প্রাইভেটের থেকে এনে তারা তিন বন্ধু মিলে আইছে, তারা শপিং করতে আইছে, তারারে একটা অপবাদ দিল, দিয়ে সেটা আমার কাছ থেকে এত টাকা চাইলো। এরপরে আমার ছেলেরে তারা দেখতে জানতো না, আমি থানার সাহায্য নিছি। থানাত আইছি বলে থানার স্টাফ নিয়ে আমি গেছি, গিয়ে দেখি যে আমার ছেলেরে, তার সাথে যে আরো দুই বন্ধু আছে, তারা তিনজনরে বেদমভাবে তারা মারছে, বেল্ট দিয়ে মারছে, কেউ ওই স্কেল দিয়ে মারছে, কেউ ওই হ্যাঙ্গার দিয়ে মারছে, যে যেমনে পারছে এরকম ভাবে তারা মাইরা রক্তাক্ত করে লাইছে। একটা ছেলের মাথা ফাটাই লাইছে, হাত ফাটাই লাইছে, আমার ছেলেরে ইয়ে করে মারছে। তারা এরকম ভাবে প্রচণ্ডভাবে, তারা শিশু, তারা 16 বছর বয়স, তাদেরকে যদি তারা কোনো ধরনের যদি ভুল ভ্রান্তি করে থাকতো, তাহলে আমাদের খবর দেওয়া হইতো, আমরা এসে তাদের সাথে মিউচুয়ালে যাইতাম। কিন্তু তারা এইভাবে আমাদের শিশু ছেলেটাকে এইভাবে তারা মারধর করলো। আপনার কি মনে হয় যে আপনার ছেলে এরকম কোনো কাজ করেছে? না, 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 আমার ছেলে এই ধরনের কাজ করতে পারে না। হ্যাঁ, পড়াশোনা করে এবং হ্যাঁ, এই ধরনের কাজ করতে পারে না। হয়তোবা দুষ্টামি করে, ছেলে হিসেবে দুষ্টামি করতে পারে, কিন্তু এই ধরনের চুরিদারি করবে, এই ধরনের টাকাটা কিভাবে খুঁজছে আপনার কাছে? আমার ছেলে তারা এনে কি নষ্ট করছে, আমার 50,000 টাকা দাবি করছে আমার কাছে। আপনারা গেছিলেন? আমি তৎক্ষণাৎই আইছি, আওয়ার পরে আমার কাছে টাকাটা দেন, তারপরে আপনার ছেলের সাথে কথা বলেন। আমি আমার ছেলের সাথে কথা কইতাম যামু, আমার ছেলের সাথে কথা কইতে দেয় না। তারপর আমি না, না, আপনার ছেলে নাকি আপনাদের সামনে স্বীকারোক্তি দিয়েছে ও চুরি করেছে? না, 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 এরকম কোনো কিছু, এখন অবধি আমি তিনবার কথাবার্তা কইছি, থানাতেও জিজ্ঞাসা করছি, তারা ওইখানেও জিজ্ঞাসা করছি, চুরি করছে এরকম কোনো তারা স্বীকার করে না। ম্যানেজার তো কইতাছে যে তারা স্বীকারোক্তি দিয়েছে। ম্যানেজার তো আরো বড় চোর, কারণ হ্যাঁ চুরি করেছে, স্টাফ করছে দেখি তো হ্যাঁ আমার কাছে 50,000 টাকা দাবি করতেছে। আচ্ছা, মানে আপনারা বলছেন মানে ওখানকার লোকেরাই চুরি করেছে, উল্টো দোষটা আপনাদের উপর চাপানো হচ্ছে। আমার ছেলের উপরে দিয়ে দিতে চাইতেছে। টাকাটা কি ম্যানেজারই দাবি করছে? ম্যানেজার দাবি করছে। কোন নাম্বার থেকে আপনারা ফোন করছেন? আমার কাছে মোবাইল নাম্বার আছে, নাম্বারটা ওই নাম্বারটা একটু বলেন তো। 8730072098। এই নাম্বারে ফোন করে কি কইছে? আমি 50,000 টাকা লই অক্ষণে আইতাম তারা এনে। ভি মার্টে আইতাম, আপনার ছেলেরা অক্ষণে আইসরা, ভি মার্টে আমরা যে জিনিস নষ্ট করছে, আপনার ছেলেরা ছুটাই নিয়ে আইসরা। A patimungno twi V Mart ni manager no sungjakha hinkhe tamo hwnwi saka khwnawi naidi lukurok. Third টাইমে আমাদের ছেলেরা চেজ করেছে অ্যান্ড ওরা যখন করে বেরিয়ে আসছে জিনিসটাকে, বেরিয়ে চলে এসেছে, বেরিয়ে চলে এবার বেরিয়ে যাবে, সেই সময় আমরা ওদেরকে বলি, "ভাই, একবার দেখি।" অ্যান্ড ট্রায়াল রুমের ভেতরে যখন, যে ট্রায়াল রুমে ওরা ছিল, সেই ট্রায়াল রুমের ভেতরে নিয়ে যাওয়া হয়, দেখা যায় দুনিয়ার ট্যাগ ছেঁড়া পড়ে রয়েছে অ্যান্ড চকলেট কিন্ডার জয়গুলো খেয়ে দেওয়ালে কাঁচেতে লিখে রেখে দিয়েছে নিজেদের নামগুলো। অ্যান্ড তারপরে যখন আমরা বলি ওদের বডি চেক করবো, তখন প্রত্যেকের একটা ধরুন জ্যাকেট বা টি শার্ট পরে রয়েছে, তার ভেতরে আমাদের একটা করে জামা পরে রয়েছে, একটা প্যান্ট পরে রয়েছে, তার ভেতরে আরেকটা জিন্স পরে রয়েছে। এরকম করে আমাদের প্রায় 10 থেকে 12খানা জামা কাপড় যেটা আজকে পরে ওরা যাচ্ছে। অ্যান্ড আমাদের কাছে ওদের ডিক্লারেশন লেটারও আছে, যেটাতে ওরা অলরেডি দিয়েছে যে আমরা এর আগেও দুবার চুরি করতে এসেছি অ্যান্ড চুরি করেছি প্রায় 10-12 হাজার টাকা। তারা কি স্বীকারোক্তি দিয়েছে আপনাদের? স্বীকারোক্তি দিয়েছে, আমাদের কাছে রিটেন স্বীকারোক্তি আছে ওদের। আচ্ছা, মানে এই স্বীকারোক্তিটা কবে? আজকে দিয়েছে? আজকেই দিয়েছে ওরা, যখন আমরা ধরা পড়ার পরে, যখন আমরা ওদের গার্জেনকে কল করে নিয়ে আসি, ওদেরকে আমাদের বসাই, তখন ওরা স্বীকারোক্তি আমাদের দিয়েছে। এই একটা অভিযোগ আছে যে আপনারা ওদের উপরে মানসিক এবং শারীরিক নির্যাতন করেছেন। না, শারীরিক ওদের শরীরে এই ধরনের স্পটও পাওয়া গেছে। না, আমাদের কেউ কোনো স্টাফ কাউকে কোনো কিছু করেনি, স্যার। তাহলে পুলিশ কেন এনেছে আপনাদেরকে? সেটা তো ওনারা গিয়ে কমপ্লেন কিছু করেছেন ওনারা, সেই জন্য আমরা কথা বলেছেন এখানে আমাদের আপনাদের তো সিসি ক্যামেরা নিশ্চয়ই রয়েছে, মানে আপনারা মলের সিসি ক্যামেরা কি দেখেছেন? হ্যাঁ, মানে সিসি ক্যামেরা প্রচুর আছে। সেখানে কি ধরা পড়েছে, মানে ওরা চুরি করেছে বা এরকম কোনো ফুটেজ? ওরা তো ড্রেসে ওরা পরে রয়েছে, ওরা পরে আমরা দেখতে পাচ্ছি আমাদের সামনে, যেটা যখন আমরা ড্রেস, যখন জ্যাকেট খুলছে, আমাদের একটা প্রোডাক্ট, তার ভেতরে আরেকটা প্রোডাক্ট, একটা প্যান্ট, ফুল প্যান্ট, আপনি বলুন না, আপনি দুটো ফুল প্যান্ট পরে আপনাদের তো ট্যাগ থাকে, একটা বিশেষ ট্যাগ রয়েছে, ট্যাগও লাগানো আছে, কিছু ট্যাগ ছিঁড়ে ফেলে দিয়েছে ওরা ওখানে, ওখানে ট্যাগ ভেঙেছে ওরা, ট্যাগ ভেঙেছে দাঁতে করে, দাঁতে করে ভেঙে কিছু ওখানে ফেলেছে, এক দুটোর প্রোডাক্টে ট্যাগও লাগানো রয়েছে তখনও পর্যন্ত। পরিবারের অভিযোগ, আপনারা নাকি ফ্যামিলিকে ফোন করে ব্ল্যাকমেইল করার চেষ্টা করছেন। আপনারা তাদের বলেছি যে আপনারা আসুন, আপনাদের ছেলেরা আমাদের কাছে আছে, আপনারা আসুন, যে প্রোডাক্টগুলো ওরা চুরি করেছে সেগুলো বিল করান, বিল করে আপনাদের ছেলেদের নিয়ে চলে যান। এই জিনিসটা আমরা ওদেরকে ডেকে বলা হয়েছে। যদিও তারা চুরি করে, যদি হ্যাঁ, পরিবারের লোক এসেছিল, বাট তারপরে ওরা অনেক আমাদের সঙ্গে সহযোগিতা করতে চাইলেন না, বিল করতে চাইলেন না। ওনারা থানায় এলেন। ক্লাস 10-এ পড়ছেন, যদি গার্জেনরা জিনিসটাকে আরো বাড়াতে চায় জিনিসটা, একটা ক্লাস 10-এ যে পড়ছে, একটা স্টুডেন্ট, সে চুরি করছে, তার গার্জেন তো তাকে শাসন করবে, তার গার্জেন তো তাকে বোঝাবে যে তোমার চুরি করাটা ঠিক হচ্ছে না। সেখানে আমার জামা কাপড়, এত এত জামা কাপড়, যেগুলো কাছে কমপ্লেন আছে, আপনারা কি বেল্ট দিয়ে পর্যন্ত না, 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 কোনো রকম কাউকে কোনো মারা হয়নি। যদি চুরি করে থাকেও, তাহলে আপনারা আইনের দ্বারস্থ হতে পারতেন। তাই তো করেছি, স্যার। কিন্তু তার আগে ওদের গায়ে যে স্পটগুলো না, আমরা সেগুলো কিছু করা তো সেগুলো কি কোথা থেকে ছিল? সেগুলো বলতে পারবো না। তারা নিজেরাই তো অভিযোগ করেছে যে কি আপনারা নাকি মারধর করেছেন। না, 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 কোনো রকমের কোনো মারধর কেউ করেনি, স্যার। আপনারা কি সঙ্গে সঙ্গে পুলিশ কল করেছিলেন? না, পুলিশ না, আমরা তার গার্জেন কল করেছিলাম। কারণ মানে দেখুন, সেটা যেহেতু চুরির ব্যাপার, সেখানে আপনারা গার্জেন কল করলেন, কিন্তু পুলিশ কল করলেন না। ক্লাস 10-এর একটা ছেলে একজন, তাকে যদি পুলিশ কল করে, তো আমরা তো চাই না তার আপনারা তো কমার্শিয়াল বিজনেস করছেন, এটা তো আপনাদের বিজনেস ভবিষ্যৎটা নষ্ট হোক, তার যে ভবিষ্যৎটা নষ্ট হোক, সেটা তো আমরা চাই না। না, না, আমার প্রশ্ন হচ্ছে, এটা তো আমরা সেই জন্য দু তিনবার এরকম ঘটনা ঘটেছে আপনাদের এটা, হ্যাঁ, দু তিনবার ওরা করেছে। একবারও আপনারা পুলিশ কল করেননি, কিন্তু তখন তো আমরা বুঝতে পারিনি, আমরা কাউকে যে লোকেট করেছি, বা তাকে তো ধরতে হবে আমাকে। লোকেট করলে তো ওরা স্বীকার, আপনি তো বললেন ওরা স্বীকার করেছে। হ্যাঁ, স্বীকার করেছে। তো তখন পুলিশ কল করেন না? আর তার আগে তো আমরা গার্জেনকে ডেকেছি তাদের। গার্জেনের সাথে পুলিশকে কল করতেন? না, পুলিশকে আমরা কল করিনি, আপনাদের এটা তো business property. Sir, একটু শুনুন, আপনাদের এটা তো বিজনেস প্রপার্টি। অবশ্যই। মানে আপনারা বিজনেস করছেন, অবশ্যই। সবটাই তো লিগেল হবে। অবশ্যই। আর যদি লিগেল হয়, সেখানে গার্জেনের আগে আপনাদের তো উচিত ছিল, যেহেতু এটা চুরির ম্যাটার, মানে আপনাদের বিজনেসের এফেক্টের ম্যাটার। দেখুন, একটা মাইনর ছেলে একটা স্কুলে পড়ে, আমি তাকে পুলিশ কেস করে তার ভবিষ্যৎটা নষ্ট করতে চাই না। আপনি চাইবেন বলুন না? মানে আপনি এখানে এতটা মানবিক দেখাচ্ছেন, আবার ওনাদের শরীরে আবার আঘাত। না, আমরা কেউ আঘাত করা হয়নি, স্যার। আমাদের কোনো স্টাফ কারোর গায়ে কোনো কখনো কোনো আঘাত করেনি। Paithago police bai botok khlaijaknairokno khobwi bimarni kisasuk staff rokno twlangjakha West Agartala thanao. Patimungni kubui koktwma tamo police saitugwi tongmani yagulo sawi manai. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Hasteni government tei private joto school no winter vacation rwjakha. 6 January ni simi 10 January salmari jora winter vacation saklaikha hasteni montri okra Professor Doctor Manik Saha. Aswk kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha sakha, Meteorological Department bai salaijakha. Abo simiya kokni salo 8 degree Celsius o tongmani. Phaini salo teibo tolao ongkhorwi mano temperature, aboni bagwino salba jora government tei private school ni vacation saklaijakha hwnwi. Nangkhe phaini salo teibo pholokjaknai. Abo hai kheno vacation ni jorao student rok nogo tongwi lekha swrwngnani phaisingbo naikolnani bagwi buma bupha songno kobongmung rwkha hasteni montri okra Professor Doctor Manik Saha. না, স্কুলের বিষয়ে তো আমি আগেও বলেছি না, যে অবস্থা বুঝে এবং আবহাওয়া দপ্তরের সাথে কথা বলে তারপর করব। তো ওনাদের সাথে কথা বললাম, আমরা নিজেরাও বুঝতে পারছি এখন, কালকে তো 8 ডিগ্রির মতো এসছে, তা আরও কমতেও পারে। তো সেই কারণে আমরা আপাতত 5 দিনের স্কুলগুলোকে বন্ধ রেখেছি। এটা গভর্নমেন্ট প্রাইভেট সবকটাই বন্ধ থাকবে এবং অবস্থা বুঝে সেটাকে আমরা আরও বাড়াতেও পারি আগামী দিনে। আমি এটাই বলবো যে স্কুল বন্ধ হলে চলবে না, যেন ঘরের ভিতর থেকে পড়াশোনাটা অন্ততপক্ষে চালিয়ে যায়, সেই আবেদন আমি সমস্ত গার্জিয়ান এবং স্টুডেন্টদেরকে বলবো। কলেজগুলোকে বন্ধ বা রাখার কোনো আপাতত তো স্কুলগুলোকে বলেছি, কলেজগুলো সম্পর্কে এখনো ডিসিশন হয়নি। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Bolong montri Animesh Debbarmani twidulmung bai Asrambari constituency ni Sikarbari amchaio kaisa pandani bisingtwi amchaini khorok charchi chakra chakrajwkno bakjakha ri chum. Abo hai kheno 330 bwrwirokno bakjakha khwtwng. Aboni yagulono aswlni pandano twi kok sanani thangwi montri Animesh Debbarma sakha, Asrambari constituency ni dalbidal amchaini lukurokni bagwi dalbidal samung bwtang yago naharjakha. Abo hai kheno tangsalo bolong bedekni chubachu bai kaisa pandani bisingtwi Sikaibari amchaini chakra chakrajwk songno bakjakha ri kutung. Abo hai kheno amchaini 330 bwrwirokno bakjakha khutung. Bari amchaio chwng kaisa kuthum laimani panda khlaikha, pandani bisingtwi oro 80 jon boyosko borok rokno ri kutung bakjakha ebong 350 jon bwrwino khwtwng baknani bo program wngkha zonal ni bisingtwi. Tei oro blanket rokbo tongo. Symbolically chwng 10-15 jon borokno bak rakha. Oroni chairman rok tongo, chini social activist rok tongo, borok baknai. Mul chini tinini uddesho wngkha Sikaribarini amchaini bororok bai koklam salaitwi ebong o ri kutung rokbo baklaitwi. Oro forest department ni bhumika tongo. Norok nukha oro forest ni luajima baino moncho rok wngkha ebong uklogo banner nukha, ranger rok tongo, beat officer, forest guard, SDFO Khowai, Sub-Divisional Forest Officer Susmita Boro tongo, zonal chairman tongo, chini borom gwnang executive member Ananto Babu tongo, o amchaini Prasmit Debbarma chini social activist bobo tongo. Belai naithothok kaisa program wngkha ebong ahaiklaino chwng sara Asarambari o kuno na kuno somoi chwng Bon Bazar o thango, Asarambari thango, Nomonjoi thango, Tulasikok thango. Borok bai connect tongnani, borokni onek kok khwnao hai se. Phaikhe borok biyal tamo aborok sio. Application rok mankha hai se, aro swijak nugo borok tam dabi. O dabi rokbo tlangwi thangnai. Tlangwi Agartala thang montri office o achugwi, secretary bai achuknai, chief engineer bai achuknai, note rwnai, ani doptor ni, hwnkhe tei kaisa doptor, doptor ni montri rok chithi sio. Hai khlaino, omo hai khlaino public service ma khlaio. So Agartala achugwi simi wngya. Agartala phataro bo kok bai phaina nango. Asalni pandao Montri Animesh Debbarmano karwibo manjakha Khowai SDFO, Zonal Chairman, Ranger Beat Officer, Forest Guard, Executive Member ni logio kubun adongrok. Khowai-ni simi Amit Devi Biplomni kokthum chini khorang. Haino hai tang sal diporo Bisramganj thanani naka point o TR07 1213 marini khungsa bus malkhung TR01 AW 0674 marini khungsa Wagon-R malkhungno thutai rwmani koktwma. A patimungno twi bus malkhungni driver no butok khlaikha Wagon-R malkhungni driver. Patimungno twiwi police sakha salbrumni hai kheno vehicle checking khlaijagwi tongmani achomsa Wagon-R malkhung speed khe phaiwi pathagwi rwphaimani koktwma. Abo jorao no uklok twi phaiwi tongnai bus malkhung a Wagon-R malkhungno thutai rwphaimani koktwma. A patimungno twi Wagon-R malkhungni driver bus malkhungni driver no butok khlaimani koktwma kasui phaikha. Abo hai kheno police rok bai bo misbehave khlaikha hwnwi sakha police. কি হয়েছে জানো নাকার সামনে? আমরা রুটিন মাফিক আমরা বিশ্রামগঞ্জ নাকাতে চেকিং করতে আসলাম। ওই সময় একটা ওয়াগনার গাড়ি আর একটা বাস গাড়ি, ওয়াগনার গাড়িটা কয়েকটা গাড়িরে, মানে 10-12টা গাড়িরে ওভারটেক করে আইয়া সেই ওই একটু স্লো করছে। আর পেছন থেকে একটা বাস গাড়ি আইছে, সঠিক বাসের নাম্বারটা আমি এখনো দেখছি না। তো ওই গাড়িটা সামনের ওয়াগনার গাড়ির একটু হালকা একটু ধাক্কা লাগছে, যার কারণে ওয়াগনারের ড্রাইভার, হ্যাঁ। ড্রাইভার নাম জানা যায়নি এখনো। তো হে এই বাস গাড়ির এই ড্রাইভাররে এবং অন্যান্য এই যাত্রীরারে। কর্মচারীরারে এই মারধর করছে। যাত্রীরাও মারছে। এবং পুলিশের সাথেও খারাপ ব্যবহার, খারাপ আচরণ করছে। যাত্রীরাও মারছে বলে শুনলাম। যাত্রীরাও মারছে আর পুলিশের সাথেও খারাপ আচরণ। দোষ কি ওয়াগনারটারই না? ওয়াগনারের দোষ। ওভারটেক করে আইছে। আপনি বিশ্রামগঞ্জ থানার? বিশ্রামগঞ্জ থানা। আপনার নাম? ASI Kanulal. A patimungno twi uphla kaphla sakha Bisramganj thanani naka point amchaio. Bureau Report, Chini Khorang. Phainai 17 January salmarini simi 19 January salmari jora saltoni bagwi Unakoti hangkorni Pecharthal Higher Secondary School thwng nokhlao chengjaknani thangwi tongo Soros Banik. Abono twino tangsalo Montri Santana Chakmani manjakmungo khlaijakha review meeting. Asalni review meeting o Montri Santana Chakma, Unakoti hangkorni DM Tamal Mojumdar, Unakoti District Council ni Chairman Omolendu Das, Kumarghat ni DCM NS Chakma, Pecharthal Block ni BAC Chairman Sojol Chakma, BDO Angkar Deb akosong manjakha. আজকে আমরা ডিস্ট্রিক্ট লেভেলের মিটিং করেছি। একটা হচ্ছে সরস মেলা, আমাদের জেলাভিত্তিক যে সরস মেলা হবে, সেই মেলা এবার পেচারথল হতে যাচ্ছে। তো পাশাপাশি আমরা পেচারথল ব্লকের special BAC meeting, আমরা রিভিউ মিটিং করেছি। আজকের মিটিংয়ে আমাদের জেলা সভাধিপতি ডিস্ট্রিক্টে রয়েছেন, রয়েছেন আমাদের এমডিসি, আমাদের ব্লক চেয়ারম্যান থেকে শুরু করে ডিএম থেকে শুরু করে আমাদের এসডিএম, বিডিও থেকে শুরু করে এবং বিভিন্ন লাইন ডিপার্টমেন্টের অনেকেই উপস্থিত ছিলেন। একটাই লক্ষ্য যে আমাদের সরস মেলাকে সুন্দর করা, যাতে শান্তিপূর্ণ শৃঙ্খলাভাবে আমরা সাকসেস করতে পারি, সুন্দর হয়। পাশাপাশি যে আমাদের উন্নয়নমূলক কাজগুলো যেখানে পেন্ডিং রয়েছে, সেগুলো যাতে দ্রুত গতিতে আমাদের ডেভেলপমেন্টের পাবলিকের জন্য যে আমরা কাজ করছি, সেই কাজগুলো যাতে আমরা দ্রুত গতিতে সাকসেস করতে পারি, তার জন্য আজকে রিভিউ মিটিং। আমি আশাবাদী যে আজকে সকলের উপস্থিতি যে মিটিং হয়েছে, আমাদের এই মিটিংয়ের মাধ্যমে আরও আমাদের কাজের গতি বাড়বে। ম্যাডাম, মেলাটার কোনো দিনক্ষণটা ঘোষণা করা হয়েছে? দিনক্ষণ আমরা এখানে আলোচনা করেছি আজকের মিটিংয়ে, 17 এবং 18, 19 তারিখে এই 3 দিন ব্যাপী আমাদের এই ডিস্ট্রিক্ট মেলা চলবে। এই মাসের, জানুয়ারি মাসে? এই মাসে, জানুয়ারি মাসে। আচ্ছা, এই মেলাতে মোটামুটি কতটি স্টল থাকতে পারে, মানে একটা? আমরা কমসে কম এখানে আলোচনায় 60 অ্যাবাভ, 70 হবে। আচ্ছা, উদ্বোধনী অনুষ্ঠানে কারা কারা উপস্থিত থাকতে পারেন, এমন কোনো কিছু? আমরা কে কে থাকবে সেটা এখন ফাইনালাইজ হয়নি, আমাদের কনফার্মেশন কারা কারা দেবেন সেটা এখনো ঠিক হয়নি, আমরা কথা বলে ফাইনাল জানিয়ে দেবো। আজকে প্রাথমিকভাবে এটা মানে ফাইনাল করা হয়েছে মিটিংয়ে? হ্যাঁ, প্রাথমিক ডেটগুলো, টাইমগুলো আমরা ফাইনাল করেছি। ধন্যবাদ। Thank you. Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora. Teibo haste hayung tei haktorni koktwma tubui phai tongo lenglamani yagulo. শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। 20% ছাড় সোনার গয়নার মজুরিতে, 65% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। দ্বিপাক্ষিক লাকি ড্র, সিমলা, গোয়া ও জয়পুরের honeymoon package, mega draw, থাইল্যান্ডে হানিমুন প্যাকেজ। পাশাপাশি আছে সোনায় সোহাগা, সোনা ও হীরের গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো গয়নার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শুভ বিবাহ উৎসব 18ই নভেম্বর থেকে 31শে ডিসেম্বর 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা। কমপ্লেক্স, সবার সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Tangsal sanja jorao hasteni montri okra Professor Doctor Manik Sahani manjakmungo Rajakhor Agulini Secretariat o khlaijakha road safety no twi high level review meeting. Manjakha montri Sushanta Chowdhury, Chief Secretary J K Sinha, haste police ni DGP, Transport Department tei Line Department ni adongrok. Rajakhor Agulini Shakuntala Road ni V Mart o shopping khlainani thangwi khoroktham siklarok sikok hwnwi butok khlaijakmani koktwma. Abohai patimungni koktwma mankha hwnkhe no patimung thaio thangwi soikha police. Hasteni government tei private joto school no winter vacation rwjakha. 6 January ni simi 10 January salmari jora winter vacation saklaikha hasteni montri okra Professor Doctor Manik Saha. Bolong montri Animesh Debbarmani twi dulmung bai Asrambari constituency ni Sikarbari amchaio kaisa pandani bisingtwi amchaini khorok charchi chakra chakrajwkno bakjakha ri chum. Abo hai kheno 330 bwrwirokno bakjakha khwtwng. Haino hai tang sal diporo Bisramganj thanani naka point o TR071213 marini khungsa bus malkhung TR01AW0674 marini khungsa Wagon R malkhungno thutai rwmani koktwma. A patimungno twi bus malkhungni driver no butok khlaikha Wagon R malkhungni driver. Phainai 17 January salmari ni simi 19 January salmari jora saltoni bagwi Unakoti hangkorni Pecharthal Higher Secondary School thwng nokhlao chengjaknani thangwi tongo Soros Banik. Abono twino tangsalo Montri Santana Chakmani manjakmungo khlaijakha review meeting. Tabuk koktwma sukrubwi. Tangsalo MDC Podolochon Tripura ni twi dulmung bai Kathalia Mirza Rajapur kendroni Potishori bazaro kaisa pandani bisingtwi amchaini chukya nukhungni borokrokno bakjakha ri chum tei manwi khwnwi. Aswkni pandao MDC Podolochon Tripura no karwi bo manjakha Montri Tingkwrwi Mirza Kathalia Rajapur kendroni Adong Paritosh Debbarma, State Committee ni Media in Charge Robindra Reang, Mondol Achukphang Debashish Bhumik, Rakesh Sena Kosong. যারা যারা রিক্সা পেয়েছে তাদের উদ্দেশ্য করে বলছি, আপনারা ডাবল কেউ নেওয়ার চেষ্টা করবেন না। আপনারা চলে যাবেন। যারা যারা পেয়েছে আপনারা চলে যাবেন। যারা যারা একবার পেয়েছে আপনারা চলে যাবেন, গ্যালারি করবেন না। বিগত 4.5 বছরের এডিসিতে আপনারা কি কি উন্নয়ন করেছে, যখন তিপ্রা মথার নেতারা আপনাদের কাছে ভোট চাইতে আসবে, তখন তাদের কাছে একটাই প্রশ্ন করবেন, বিগত 4.5 বছর আপনাদের গ্রেটার তিপ্রাল্যান্ড কোথায়, তিপ্রাসা একক কোথায়? আপনারা প্রশ্ন করবেন। Na proshno khaidi. Puila jati uno party thokaikha. Tabuk last o je Paritosh da je samani one last fight 2023-e. 2023-e je one last fight jodi ong thangkhe, tabuk 2023-er pore abar 2026 abar kiser fight? Jodi 2026-e abar fight korte jai, oi dada je bolchilo, se fight-ta ki, সেই পার্ট 2 যে সিরিয়ালটা যে হবে, এটা কি ফ্লপ হবে না এটা কি সুপার হবে, এটা তো সবাই জানে। Jotono sai mano, aboni bagwi takhuk bukhukrok, chwng jara ADC elakate amra jara thaki, amra ki, amaderke boka baniye, amaderke budh horon kore, borok tamo MDC, MLA chalaio, gari kwtal kwtal pailaio, nok kwtal kwtal tisao, dorja paio, ice cream factory khulolaio. Tei tam tam khlai kamo? Bolero gari paio, ice cream factory khlai jaga pailaio, flat pailaio, teibo kwbangma khlailaio borok. Abo khe jatini bumungwi, dophani bumungwi party khlainai, o bai suk suk de borok khlai. Ar noi, ar noi, আপনারা আমার আজকে এই সভার মাধ্যমে আমি আপনাদের কাছে আবেদন রাখতে চাই যে 2026-এ এডিসি যে নির্বাচনে, সেই এডিসি নির্বাচনে আপনারা ভারতীয় জনতা পার্টিকে বিপুল ভোট দিয়ে সংখ্যাগরিষ্ঠতা করবেন। এবং আমরা 28-এ যে 28 আমরা যে ডাক দিয়েছিল, সেই 2026-এ আমরা সেটা করে দেখাবো। আমাদের মানিক সাহাজির যে নেতৃত্বে আমরা সেটা করে দেখাবো এবং সত্যি উন্নয়ন, সত্যি ঢাঞ্চা আমরা করে সেটা দেখাবো। এবং আপনাদের কাছে একটা অনুরোধ, আপনারা যাদের জাতি তাই তা খবর পাই তাই বেকুব তা সাংবাদিক ছিলেন এই সভার মাধ্যমে তিনি আমার সময় আবেদন। Santribazarni simi Bikramni kokthum chini khorang. Kebonai bodolni ojama Jitendra Chaudhury ni mungwi defamation case khlaikha Montri Surendra Das ni wngwi Salthang Hangkor Session Court o case file khlaikha Public Prosecutor Biswajit Deb. Kok sujakmung 2025 bisini 15 October salmari o kokthum panda khlaiwi Montri Sudhangshu Das tei bini buphayungni mungwi tatal kok silsamung rwmani kebengni bodolni ojama Jitendra Chaudhury. Abono karwibo teibo dalbidal kok samano twiwi paithago Jitendra Chaudhury ni mungwi defamation case khlaijakha Salthang Hangkor Sessions Court o, abo hinino sakha Public Prosecutor Biswajit Deb. 15/10/2025-এ আমাদের opposition leader Jiten চৌধুরী সাহেবে আমাদের honourable minister Sudhangshu দাসের ব্যাপারে কিছু মিথ্যা অপবাদ দিয়েছেন, এই বলে যে ওনার ভাই হিমাংশু দাস ত্রিপুরা রাজ্যের highest tax payer এবং উনি অনেক সম্পত্তির মালিক, এটসেট্রা এটসেট্রা, অনেক কিছু এলিগেশন দিয়েছে, যেই মর্মে আজকে আমি এই আমাদের সুধাংশু দাস স্যারের পক্ষে ওয়েস্ট আগরতলা ডিস্ট্রিক্ট কোর্টের যে পাবলিক প্রসিকিউটর বিশ্বজিৎ দেব আছেন, উনি as a complainant একটা কমপ্লেন ফাইল করে আমাদের সেশন জাজ ওয়েস্ট ত্রিপুরার কোর্টে against the Jiten Chowdhury, opposition leader, যে উনি যে প্রেস বিবৃতিটা দিয়েছেন, একটা মিথ্যা বিবৃতি দিয়েছেন ওনার এটার বিরুদ্ধে। এবং আমি এই কেসের কমপ্লেনেন্টের পক্ষে নমিনেটেড অ্যাডভোকেট। ঘটনা ছিল যে 15/10/2025-এ ওই অপোজিশন লিডার জিতেন চৌধুরী সাহেবে আমাদের অনারেবল মিনিস্টার সুধাংশু দাসের ব্যাপারে কিছু মিথ্যা কুরুচিকর, ওনাকে ডিফেম করার জন্য কিছু মিথ্যা অপবাদ দিয়েছেন, মিথ্যা কথা বলেছেন প্রেস রিলিজের মাধ্যমে, যেটা সর্বত্র ছড়িয়েছে এবং যার ফলে ওনার সম্মানহানি হয়, উনি ডিফেমড হন এবং যদি সম্পূর্ণ মিথ্যা ভিত্তিহীন স্টেটমেন্ট উনি দিয়েছেন যে ওনার ভাই, সুধাংশু দাসের ভাই হিমাংশু বাবু নাকি ত্রিপুরার highest tax payer এবং ওনার প্রপার্টির গুণ অনেকটাই বেড়ে গেছে তাদের পরিবারে, উনি মিনিস্টার বা উনি এমএলএ হওয়ার পরে, যেটি সম্পূর্ণ ভিত্তিহীন এবং এর ফলে আমাদের অনারেবল মিনিস্টারের সম্মানহানি, উনি ডিফেম হন এবং এই মর্মেই আজকে কেস ফাইল করা আর কি। কেস ফাইলটা কে করেছে? কেস ফাইলটা করেছে ওনার পক্ষে, স্যাংশন নিয়েছে by the order of the Governor, West Agartala public prosecutor Biswajit দেব মহোদয়, উনি as a complainant উনি কেস ফাইল করেছেন। আমি এই কেসের কমপ্লেনেন্টের পক্ষে engaged advocate. Rajakhor Agulini simi Pronomi kokthum, Chini Khorang. Khowai Hangkor sak hamnogo puila hips operation khlaijakha. Operation khlaikha orthopedic special Doctor Aman Debbarma tei anesthesia special Doctor Biswajit Debbarma. Obono puila Khowai Hangkor sak hamnogo khlaijakha hip replacement. A operation rok khlainani hinkhe lakh kaibrwi kaiba nango, phiyaba Ayushman Bharat ni bisingtwi o operation khlaijakha hinwi sakha orthopedic specialist Doctor Aman Debbarma. খোয়াইবাসীদের জন্য আরেকটা সুখবর যে খোয়াই ডিস্ট্রিক্ট হাসপাতালে এই প্রথমবার total hip replacement হলো। আগেরবারে প্রথমে আমরা হেমি আর্থ্রোপ্লাস্টি মানে half hip replacement করেছিলাম, যেটা নাকি আমরা কাফ রিপ্লেসমেন্ট করিনি। এবার এই পেশেন্টকে total hip replacement, পুরো কাফ এবং বল দুইটাই রিপ্লেস করেছি। উনি গত 2 বছর যাবৎ কোনো জায়গায় পড়ে গিয়ে সম্ভবত এই হিপ বোনটা ভেঙে যায় ওনার, ফিমারটা। ভাঙার পরে ওনার আর্থিক সমস্যা থাকার কারণে উনি কোনো জায়গায় এটার জন্য মানে সমাধান পাননি। এতদিন যাবৎ উনি একদম খুব কষ্টে পায়ের ব্যথায় লেংড়িয়ে লেংড়িয়ে হাঁটাচলা করছিলেন। তো আমার কাছে 4 মাস আগে আসেন উনি। তারপরে আমি ভাবলাম যে আমাদের ওকে আয়ুষ্মান করিয়ে নিই। আয়ুষ্মান করানোর পর যেহেতু আয়ুষ্মানের দিক থেকে এখন একটু প্রবলেম হয়ে গেছে, ওই জন্য আমরা আগে ওকে একদম যাতে zero out pocket expenditure যাতে হয়, আউট পকেট থেকে 1 টাকাও যাতে না লাগে, ওই জন্য আমরা সব কিছু এই টোটাল হিপ রিপ্লেসমেন্টের জন্য ওষুধ, যন্ত্রপাতি যাই বলুন, আমরা আগে সব কিছু এনেছি এখানে। হ্যাঁ, আনার পরেই এই যে 4 মাস, গত 4 মাস কিন্তু ওনার জন্য আমরা খুব কষ্ট করে এই যন্ত্রপাতি এবং ওষুধপত্র রিক্রুটমেন্ট করে কিন্তু আমরা এটা করি। আজকে আমাদের এখানের ডক্টর বিশ্বজিৎ দেববর্মা, আমার অ্যানেস্থেসিওলজিস্ট, ওনার সাথে, ওনার সহযোগিতায় এবং বাকি যে ওটি স্টাফ আছেন এবং আমাদের এমএস স্যার, উনি অনেক হেল্প করেছেন। ওনাদের সবার সহায়তায় কিন্তু ওনার একটা নতুন জীবনের মতোই একজন খুঁড়িয়ে খুঁড়িয়ে হাঁটা এবং আমাদের মতো আগের মতো চলা, এটা কিন্তু অনেক ডিফারেন্স। তো ওইটাই তো, অপারেশন তো খুব ভালো হয়েছে, কালকে থেকে ওনাকে হাঁটাবো, আপনারা দেখবেন। আগের যে অপারেশনটা হয়েছিল হেমি আর্থ্রোপ্লাস্টি, ওই মহিলাটাও কিন্তু এখন নর্মাল সাধারণ মানুষের মতো কিন্তু চলাফেরা করছে। ওইটা কিন্তু খুব ভালো একটা দিক আমাদের খোয়াই হাসপাতালের। সবাই মিলে আপনারা হেল্প করবেন, কোনো চিন্তা করবেন না। যে কোনো অসুবিধা অর্থোপেডিকের হলে আমাদের হাসপাতালে আসবেন, সব রকমের অপারেশনই এখানে হচ্ছে, কোনো চিন্তার কিছু নেই। সবারই আজকাল আয়ুষ্মান থাকে, চাকরিওয়ালারও আয়ুষ্মান থাকে, আমাদের মুখ্যমন্ত্রী স্যারের আয়ুষ্মানের অন্তর্গত হয়ে। আচ্ছা, স্যার, এই অপারেশনটা বাইরে করলে কত টাকা খরচা হতো? এই অপারেশনটা বাইরে যদি করেন একজন নার্সিং হোমে অথবা বড় কর্পোরেট হাসপাতালে যদি আমরা করি, 3.5 লাখ থেকে 4 লাখ কিন্তু লাগে, হ্যাঁ, সব কিছু মিলে। এবং কালকেও কিন্তু আবার আমাদের, এটা কিন্তু ইতিহাস কিন্তু একটা, হ্যাঁ, খোয়াই হাসপাতালের জন্য এবং সারা ত্রিপুরার জন্য, যে ডিস্ট্রিক্ট হাসপাতালে কিন্তু এখনো কোনো ডিস্ট্রিক্ট হাসপাতালে এখনো টোটাল হিপ রিপ্লেসমেন্টটা করতে পারেনি কেউ, আমরা কিন্তু করে দেখাচ্ছি। এবং কালকেও কিন্তু একজন মহিলা আছেন, অল্প বয়সী, 26 ইয়ার্সের, উনি গত 3 বছর ওনার পায়ের হাঁটুর টিউবারকুলোসিস আছে, ওর আমরা টোটাল নি রিপ্লেসমেন্টের জন্য আমরা প্ল্যান করছি। কালকে যদি ঠিকঠাক থাকে ওটা আমরা করে নেব। ওটাও কিন্তু প্রথমবারই আমরা এখানে করবো এবং সারা ত্রিপুরাতে কিন্তু total hip replacement এবং টোটাল নি রিপ্লেসমেন্ট ওটা কিন্তু প্রথমবারের জন্য এখানেই প্রথম হচ্ছে। Khowaini simi Biplabni kokthum, Chini Khorang. Laithanai 2022 bisio Uttarakhand o butharjakmani Ankita Bandari mungwi khoroksa sikli Tangsalo Pradesh Congress Bhavan bwskango Mohila Congress ni luajijakma bai patimung kwrwngjak tongnairokno arrest khlainani sanmung tisawi kha dumani phunuk laikha Mohila Congress ni adongjwk song. Aswk Pradesh Mohila Congress ni adongjwk song yago placard tei khadumani phunuk laikha. Manjakha Mohila Congress ni achukphang Sarbani Ghosh Chakraborty no khobwi tei kubun adongjwk song. আজকে আমরা অল ইন্ডিয়া মহিলা কংগ্রেসের মাননীয় অধ্যক্ষা শ্রীমতী অলকা লাম্বাজির নির্দেশে, আপনারা জানেন, বিগত 2022-এ উত্তরাখণ্ডে যে অঙ্কিতা ভান্ডারীর উপর নির্মম অত্যাচার সংঘটিত হয়েছিল এবং তাকে হত্যা করা হয়েছে, সেই সুবাদে আমরা সারা দেশের সঙ্গে আমরা সেই অঙ্কিতা ভান্ডারীর ন্যায়ের বিচার চেয়ে আমরা তাদের পাশে আছি। এবং আপনারা জানেন, ইতিমধ্যে অঙ্কিতা ভান্ডারীর হত্যাকাণ্ডে সবসময়ই উঠে এসছে তদন্ত সাপেক্ষে যে একজন ভিআইপি জড়িত ছিলেন। যেই রিসোর্টে অঙ্কিতা ভান্ডারী কাজ করছিলেন রিসেপশনিস্টের, সেখানে তাকে জোরপূর্বক ওই ভিআইপিকে খুশি করার জন্য এবং তাকে সার্ভিস দেওয়ার জন্য বলা হয়েছিল। সে যখন এটা করতে নারাজ ছিল, তখন তাকে নানাভাবে অত্যাচার করে হত্যা করা হয়। এবং এই কিছুদিন আগে সোশ্যাল মিডিয়াতে একটা ভিডিও ভাইরাল হয়েছে যে ভিআইপি, যে এখানে বিজেপি সরকার তাকে বারবার আড়াল করছে, সে হচ্ছে রাষ্ট্রীয় বিজেপি মোর্চার, আরএসএসের একদম একনিষ্ঠ কর্মী এবং নেতা। সেই কারণে তাকে বারবার এই অঙ্কিতা ভান্ডারী হত্যাকাণ্ড থেকে আড়াল করছে। আমরা চাই অঙ্কিতা ভান্ডারীর ন্যায়ের বিচার এবং এই সঙ্গে ত্রিপুরা প্রদেশ মহিলা কংগ্রেসও অঙ্কিতা ভান্ডারীর ন্যায় বিচারের জন্য তাদের পাশে আছে। এবং সেই অঙ্কিতা ভান্ডারী আজকে আমাদের মধ্যে নেই, কিন্তু ওনার পরিবার রয়েছেন। ওনার পরিবারের সাথে আমরা মহিলা কংগ্রেস আন্দোলনে সামিল হব এবং তার পাশে সব সময় উপস্থিত থাকব এই হত্যাকাণ্ডের ন্যায় বিচারের জন্য। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei haktorni koktwma saimana bagwi choye naitongdi Chini Khorang. Khulumkha jotono, bisi thango bisi phaio, haikheno chini tongthokma tringbo phaio. Aboni bagwino chini Swarna Kamal Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno tongthok tring bisi kwtal tei Christmas ni hamjakma tei kha kaham yapharo. Tongthok tring hambai. Khulumkha jotono, bisi thango bisi phaio, haikheno chini tongthokma tringbo phaio. Aboni bagwino chini Swarna Kamal Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno tongthok tring bisi kwtal tei Christmas ni hamjakma tei kha kaham yapharo. Tongthok tring hambai. Saboni nwng Agartala? Saboni nwng Bisramganj? Saboni nwng Kanchanpur? O patimungno twino tungphlajak hasteni thwngkwrwng tongkhor. Phiyaba nangmani jorao rwjaknai phwrwngmung. Kok sanai holong, cherok hoknai hasteni hapung hathai. Choiwi nai tongdi norok chini khorang. Kwchangma jora hor kuthugo achaikhai nwng o swngcharo. Langmani bugra mwthangnaisa achaidi nwng ani khao. Nwng phaikhe ani khao khakchangma mawano khao. Nwng tongkhe ani khao tongthokma mawano khao. Kwchangma jora hor kuthugo achaikhai nwng o swngcharo. Khathwi tongphuru Subrai nwng kha thangsa rwkha. Wanai tongphuru Subrai ano khakchang rwkha. Khathwi tongphuru Subrai nwng kha thangsa rwkha. Wanai tongphuru Subrai ano khakchang rwkha. Ani langma bwswk sumsok gwnang phano, nwng le achaidi ani khao. Ani langma bwswk sumsok gwnang phano, nwng le achaidi ani khao. Kwchangma Jotoni khao Kaitor lobjak thung.